హాయ్ అండి, అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం స్వరాజ్ 735 ఎఫ్ఈ బండి అనమాట సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. వెహికల్ యొక్క మోడల్, ప్రైజ్, లొకేషన్, డీటెయిల్స్ అనేది ఈ వీడియోలో అయితే చెప్తున్నా. ఎక్కడ మిస్ కాకుండా చూడండి. ఫస్ట్ నుంచి లాస్ట్ వరకు చూడడం వల్ల వెహికల్ యొక్క మోడల్, ప్రైజ్, లొకేషన్ అనేది తెలిసిద్ది అనమాట. చాలామంది అయితే అడుగుతున్నారు, అన్న మాకు ఈ లొకేషన్లో కావాలి, మాకు ఆ లొకేషన్లో కావాలి, మాకు తెలంగాణలో కావాలి వెహికల్స్ ఉంటే చూడన్న అని చాలామంది అయితే అడుగుతున్నారు అనమాట. పూర్తిగా చూడండి, దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ నచ్చితే తెచ్చుకోండి. చాలా మంది అయితే అడుగుతున్నారన్నమాట వెహికల్స్ కావాలని. మన ఛానల్లో వచ్చే ప్రతి ఒక్క వీడియో మిస్ కాకుండా చూడడం వల్ల మీకు ఇంకా క్లారిటీ డీటెయిల్స్ అనేది తెలిసిద్ది అనమాట. ఓకేనా. మన ఛానల్లో ఏంటంటే ప్రతి ఒక్క వెహికల్ అనేది ఏదో ఒక లొకేషన్ నుంచి అయితే వస్తుంటాయి అనమాట. చాలామంది అమ్మాలనుకుంటున్నారు, అలాగే చాలామంది కొనాలని అయితే అనుకుంటున్నారు. ఇప్పుడైతే సీజన్ అయితే వస్తుంది అనేది చెప్తున్నారు చాలామంది. అన్న సీజన్ అయితే వస్తుంది, మంచి వెహికల్ అంటూ చూడన్న మేమైతే వెళ్ళి తెచ్చుకుంటాము. కొద్దిగా కాస్ట్ అయినా పర్వాలేదు, కొద్దిగా మీడియం సైజులు అనేది సరే చూడండి అని చాలామంది అయితే అడుగుతున్నారంటే వాళ్ళ దగ్గర ఉన్న బడ్జెట్ల ప్రకారం అయితే వెహికల్స్ అనేది అడుగుతున్నారన్నమాట. నేను ఏ వెహికల్ అంటే ఆ వెహికల్ అనేది తీసుకొస్తూ ఉంటాను. అంటే మన ఛానల్లో ప్రతి ఒక్క వెహికల్ జెన్యూన్ వెహికల్ అనమాట. రిపేర్ లేని వెహికల్సే, ఎలాంటి ప్రాబ్లం లేని వెహికల్సే మన ఛానల్లో అయితే ఉన్నాయి అనమాట. ప్రతి ఒక్కరైతే వెళ్ళి చెక్ చేసుకోండి, వెహికల్ నచ్చితేనే తెచ్చుకోండి. ఓకేనా. ఈరోజు మీ ముందుకి తీసుకొచ్చిన వెహికల్ వచ్చేసి స్వరాజ్ 735 ఎఫ్ఈ బండి అనమాట. వెహికల్ అనేది అమ్ముతున్నారు. మోడల్ చూసుకుంటే 2018, 12 అన్నాళ్ళు అయితే తీసుకున్నారన్నమాట. 2018 డిసెంబర్ ఎండింగ్లో అయితే తీసుకున్నారు. 2019 రిజిస్ట్రేషన్ అయితే జరిగిందనమాట. దగ్గరలో ఉన్న వాళ్ళు మాత్రమే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ నచ్చితేనే తీసుకోండి. వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్లో ఉంది, ఎలాంటి ప్రాబ్లం లేదు, ఎలాంటి రిపేర్ అయితే ఏం లేదనమాట. వెహికల్ వచ్చేసి 3000 గంటలు అయితే తిరిగిందని ఓనర్ అయితే చెప్తున్నారు. 3000 గంటలు తిరిగిన రీడింగ్ అనమాట. ఒకసారి అయితే రీడింగ్ కూడా అయితే చెక్ చేసుకోండి. వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్లో ఉందని ఓనర్ అయితే చెప్తున్నారు. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ ఎలాంటి ప్రాబ్లం లేదు, ఎలాంటి రిపేర్ అయితే ఏం లేదని అయితే చెప్తున్నారన్నమాట. ఈ యొక్క వెహికల్ కొనాలనుకున్న వాళ్ళైతే డైరెక్ట్గా వెళ్ళి చెక్ చేసుకోండి. ఓకేనా. వెహికల్ వచ్చేసి టైర్లు చూసుకుంటే 85% దాకా అయితే ఉన్నాయి అనమాట. 85% దాకా అయితే ఈ యొక్క వెహికల్స్ అయితే ఉన్నాయి. దగ్గరలో ఉన్న వాళ్ళైతే చెక్ చేసుకోండి. వెహికల్ నచ్చితేనే తీసుకోండి. వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్లో ఉందన్నమాట. ఎలాంటి రిపేర్ లేదు. 85% దాకా టైర్స్ కూడా అయితే ఉన్నాయన్నమాట. ఇంజిన్, గేర్ బాక్స్ మొత్తం చెక్ చేసుకున్న తర్వాత మీకు వెహికల్ ఓకే అనిపిస్తేనే తెచ్చుకోండి. ఓనర్ చెప్పే ప్రైస్ వచ్చేసి 4,60,000. 4,60,000 అనేది ఫైనల్ అయితే కాదు, ఫిక్స్ అయితే కాదు. కూర్చొని మాట్లాడుకోండి. ఇలాంటి వెహికల్స్ అనేది మీ ముందుకి తీసుకొస్తూ ఉంటాను అనమాట. తర్వాత మీరైతే వెళ్ళి చెక్ చేసుకోవచ్చు ఇలాంటి వెహికల్స్ అనేది. ఓకేనా. ఈ వెహికల్ కానీ మీకు నచ్చిందంటే ఓనర్ నెంబర్ కూడా టైటిల్ అయితే ఉంటుంది. డైరెక్ట్గా ఓనర్తోనే మాట్లాడి వెళ్ళి చెక్ చేసుకోండి. చాలా మంది అయితే అడుగుతున్నారన్నమాట, అన్న మాకు వెహికల్ కావాలన్నా, మాకు ఈ లొకేషన్ అన్న, మాకు ఆ లొకేషన్లో కావాలని చాలామంది అయితే అడుగుతున్నారు. ఈ యొక్క వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ అనంతపురం డిస్ట్రిక్ట్ తాడిపత్రిలో అవుతుందన్నమాట. తాడిపత్రి అనే విలేజ్లో ఈ యొక్క వెహికల్ అవుతుందని ఓనర్ అయితే చెప్తున్నారు. దగ్గరలో ఉన్న ప్రతి ఒక్కరైతే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ వచ్చేసి అనంతపురం డిస్ట్రిక్ట్లో అయితే ఉంది. పక్కన విలేజ్ వచ్చేసి తాడిపత్రి అనే విలేజ్లో ఈ యొక్క వెహికల్ అయితే ఉందని ఓనర్ అయితే చెప్తున్నారు. లొకేషన్ దగ్గరలో ఉన్న ప్రతి ఒక్కరైతే ఓనర్తో మాట్లాడి వెళ్ళి చెక్ చేసుకోండి. చుట్టుపక్కల ఉన్న విలేజ్ నుంచి కానీ, మండలం కానీ, డిస్ట్రిక్ట్ సైడ్ నుంచి కానీ ఎవరైనా వెహికల్ తీసుకోవాలనుకున్నా సరే వెళ్ళి చెక్ చేసుకోండి. ఓకేనా ఫ్రెండ్స్, ఇంకా ఇది వీడియోలో చెప్పాలనుకున్నది. ఇలాంటి మరిన్ని ఇంకా వెహికల్స్ అనేది మీ ముందుకి తీసుకొస్తూ ఉంటాం అన్నమాట. మిస్ కాకుండా అయితే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ నచ్చితేనే తెచ్చుకోండి. అలాగే చాలామంది అయితే అడుగుతున్నారన్నమాట, మాకు ఈ లొకేషన్లో కానీ, మాకు ఆ లొకేషన్లో కానీ ఎవరైనా అమ్మే వాళ్ళు ఉంటే చెప్పండి అని అయితే అడుగుతున్నారన్నమాట. మీ దగ్గర కూడా వెహికల్స్ అమ్మాలనుకుంటే ఫొటోస్, డీటెయిల్స్ ఇక్కడ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. ఈరోజు సండే అనమాట. వీడియోస్ అనేది ఫుల్గా అయితే చేయడానికి అయితే ట్రై చేస్తున్నాను. ఒకవేళ మీ దగ్గర ఉన్న వెహికల్స్ అమ్మాలనుకుంటే వెంటనే ఫొటోస్, డీటెయిల్స్ పంపించండి. ఈరోజుగా రేపు మార్నింగ్ అయితే చాలా వీడియోస్ అయితే వస్తుంటాయి అనమాట. మీ యొక్క వెహికల్స్ కూడా రావాలంటే, మీ యొక్క వెహికల్ కూడా తొందరగా వీడియో చేయాలనుకుంటే ఫొటోస్, డీటెయిల్స్ పంపించండి. అలాగే నేను కొత్తగా చెప్పేది ఏంటంటే, నేను చెప్పాలనుకున్నది ఏంటంటే, వాట్సాప్ అనేది డిలీట్ అయిపోయింది అనమాట నిన్న. దానివల్ల బ్యాకప్ డేటా అనేది రాలేదు. ఒకవేళ మీ దగ్గర ఉన్న వెహికల్స్ నాకు పంపించి వీడియో చేయలేకపోయినా, ఏదో ఒక నెల అయినా సరే ఇంకా సేల్ కాకపోయినా, మీరు చెప్పిన ప్రైజ్ ఎక్కువ ఉందని కూడా సేల్ కాకపోయినా సరే మళ్ళీ ఫొటోస్ పెట్టండి. కొద్దిగా ప్రైజ్ అనేది తగ్గించి జనాలకు నచ్చే విధంగా అయితే పెట్టండి. ప్రైస్ కూడా రీజనబుల్ రేట్లో పెడితే తొందరగా సేల్ అయ్యే అవకాశం కూడా అయితే ఉంటుందన్నమాట మీ యొక్క వెహికల్ అనేది. ఓకేనా. మిస్ కాకుండా మీ యొక్క వెహికల్స్ అనేది మళ్ళీ ఫొటోస్, డీటెయిల్స్ పెట్టండి. నేను ఈ విధంగా వీడియో అనేది చేస్తాను అనమాట.